హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో మీతో ఏం షేర్ చేయబోతున్నాను అంటే హెయిర్ కలర్, హెయిర్ క్రింపర్, హెయిర్ డ్రయర్ ఇవన్నీ కూడా అండర్ 500 రూపీస్ మాత్రమే. సో వీటి ప్రైస్ ఎంత, ఇవి ఎలా పనిచేస్తున్నాయి అనే విషయాన్ని ఈ వీడియోలో అయితే షేర్ చేస్తున్నాను, చూసేసేయండి. వీడియో ఎటువంటి ప్రమోషన్ వీడియో కాదండి. నేను పర్చేస్ చేసిన ప్రోడక్ట్స్ ఒకవేళ మీరు పర్చేస్ చేయాలనుకుంటే మీకు ఉపయోగపడుతుందని ఈ వీడియో అయితే షేర్ చేస్తున్నాను. హెయిర్ డ్రయర్ కోసం మాట్లాడుకుంటే ఇది నోవా కంపెనీ నుండి అండి. 1200 వాట్స్ బ్లాక్ అండ్ బ్లూ కాంబినేషన్ అయితే వచ్చింది. 2 హీట్ సెట్టింగ్స్ అయితే ఉన్నాయి, హాట్ అండ్ కూల్ కూడా. ఫోల్డబుల్ హ్యాండిల్ కూడా ఉందండి, హాట్ అండ్ కూల్డ్ అండ్ ఓవర్ హీట్ ప్రొటెక్షన్ కూడా ఉంది. ఎక్కువ హీట్ అయితే మనకి రాదు, ఓవర్ హీట్ ప్రొటెక్షన్ కూడా ఉంది. నాకు ఇదైతే 431 రూపీస్కి ఫ్లిప్కార్ట్లో నేను పర్చేస్ చేశాను లాస్ట్ వీక్. ఈ వీక్ అయితే 499 రూపీస్ చూపిస్తుంది. మళ్ళీ ఫ్లిప్కార్ట్లో ఆఫర్స్ పెట్టేటప్పుడు ఇది 431కి వచ్చే అవకాశం అయితే ఉంది. రోజైతే నేను ఇదే డ్రయర్తో హెయిర్ అయితే డ్రై చేసుకున్నాను. చాలా బాగా అనిపించింది. ఓవర్ హీట్ అయితే రాలేదు, ఓవర్ ప్రొటెక్షన్ ఉండడం వల్ల హీట్ అయితే ఎక్కువగా అనిపించలేదు. హాట్ పెట్టినా కూడా బాగానే ఉంది. ఇంకా మనం హెయిర్ కలర్ కోసం మాట్లాడుకుంటే ఈ వీడియోలో హెయిర్ కలరింగ్ మిషన్ కోసం చూసుకుంటే నాది ఆల్రెడీ స్మూత్నింగ్ చేసిన హెయిర్ అండి. సో చాలా సాఫ్ట్గా స్మూత్గా ఉంది. సో ఇంకో సైడ్ చూసుకుంటే చాలా వేవీగా ఉంది. నేను ఆల్రెడీ వేవీగా చేశాను ఒక సైడ్ ఈ కలరింగ్ మిషన్ ఉపయోగించి. మీరు కావాలనుకుంటే ఎక్కువ కర్ల్స్ కూడా చేసుకోవచ్చు, బట్ నాకైతే స్మూత్నింగ్ హెయిర్ కాబట్టి జస్ట్ వేవీగా చేసి మీకు చూపించాలి కాబట్టి చూపిస్తున్నాను. సో నేనైతే వేవీగా చేసుకున్నాను హెయిర్, చాలా బాగా అనిపించింది. ఇది ఎలక్ట్రిక్ హెయిర్ కలర్ అండి. 40 వాట్స్ పవర్ కన్జప్షన్ అయితే అవుతుంది. మ్యాక్సిమం టెంపరేచర్ 220 డిగ్రీ సెల్సియస్ అండి. ఇదైతే నేను 269 రూపీస్కి కొన్నాను. ఇప్పుడు కూడా 269 రూపీస్కే ఫ్లిప్కార్ట్లో అయితే అవైలబుల్లో ఉంది. ఒకవేళ కావాలంటే డిస్క్రిప్షన్ లింక్ ఇస్తాను చూడండి. ఇక హెయిర్ క్రింపర్ కోసం చూద్దాం. ఆల్రెడీ నేను స్మూత్నింగ్ హెయిర్ని క్రింప్ చేశాను. మీకు వీడియోలో సరిగ్గా కనిపించకపోవచ్చు, దగ్గరగా చూడండి, మేబీ కనిపించవచ్చు. ఆల్రెడీ స్మూత్ హెయిర్ని నేను క్రింప్ చేశాను. క్రింప్ చేసిన తర్వాత నా హెయిర్ అయితే లైట్గా క్రింప్ చేశాను, మరీ ఎక్కువ క్రింప్ చేయలేదు. ఎందుకంటే నేను మళ్ళీ స్ట్రైట్గానే చేసుకోవాలనుకుంటున్నాను కాబట్టి క్రింపింగ్ హెయిర్ అట్లానే వద్దు కాబట్టి లైట్గా అయితే మీకు చూపించడానికి చేశానండి. ఆల్రెడీ మీకు వీడియోలో అయితే షో అవుతుంది. ఈ క్రింపింగ్ వల్ల ఉపయోగం ఏంటి అంటే వాల్యూమ్ తక్కువగా ఉన్న హెయిర్ ఇది కొంచెం బౌన్సీగా చేస్తుందండి, వాల్యూమ్ని ఇస్తుంది. సో ఎవరైనా వాల్యూమ్ కనిపించాలి అనుకునేటప్పుడు ఈ క్రింప్ చేసుకుంటారు. క్రింపింగ్ మిషన్ వల్ల ఉపయోగం ఏంటి అంటే వాల్యూమ్ అనేది మనకి హెయిర్ తక్కువగా ఉన్నా కూడా బౌన్సీగా కనిపిస్తుంది కాబట్టి క్రింపింగ్ మిషన్ యూస్ చేస్తారు. ఈ క్రింపింగ్ మిషన్ అయితే నేను లాస్ట్ వీక్ ఆర్డర్ చేశానండి. లాస్ట్ వీక్ ఆర్డర్ చేసేటప్పుడు 299 రూపీస్కి నాకు డెలివరీ ఛార్జెస్తో కలిపి వచ్చింది. బట్ ఇప్పుడు చూసినట్లయితే 399కి అయితే ఉంది. అలానే ఫ్లిప్కార్ట్ అయితే ఆఫర్ అయితే ఇవి పెడతారనుకుంటా, 7 to 9 ఏదో ఆఫర్ అయితే ఉందని మనకి చూపిస్తున్నారు. కనుక మేబీ ఆఫర్లో మీరు పర్చేస్ చేస్తే 299 కంటే నేను కొన్న ప్రైస్ కంటే మీకు తక్కువగా రావచ్చు. ఒకవేళ ఎవరైనా కావాలి అనుకుంటే నేనైతే ఈ 3 అంటే హెయిర్ డ్రయర్, కర్లర్ అలానే క్రింపర్స్ మిషన్స్ కోసం మీకు డిస్క్రిప్షన్లో వీటి లింక్స్ పెడతాను. ఒకవేళ ఎవరైనా కొనాలనుకుంటే వెళ్ళి పర్చేస్ చేయొచ్చు. మళ్ళీ ఒకసారి మీకోసం చెప్తాను చూడండి. ఇది హెయిర్ డ్రయర్ నోవా వాళ్ళది. ఇది నాకు 431 రూపీస్కి అయితే వచ్చింది. బట్ ఇప్పుడైతే 499 రూపీస్కి ఉంది. ఇది ఫోల్డబుల్ కూడా, మనం ఫోల్డ్ కూడా చేసుకోవచ్చు. హాట్ అండ్ కోల్డ్ సెట్టింగ్స్ కూడా ఉన్నాయి. ఓవర్ హీట్ ప్రొటెక్షన్ కూడా మనకైతే ఉంది. 120 వాట్స్ బ్లాక్ అండ్ బ్లూ కాంబినేషన్లో మనకి ఇచ్చారు. ఈ విధంగా మనం హెయిర్ డ్రై చేసిన తర్వాత ఫోల్డ్ కూడా చేసుకోవచ్చు. అలానే మనకి ఇది కర్లింగ్ మిషన్, హెయిర్ కర్లర్, ఎలక్ట్రిక్ హెయిర్ కర్ల్స్ అండి. 40 వాట్స్ పవర్ కన్జప్షన్ అయితే మనకు అవుతుంది. మ్యాక్సిమం టెంపరేచర్ 220 డిగ్రీ సెల్సియస్ వరకే ఉంటుంది. అండ్ ఇది నాకైతే 269 రూపీస్కి నేనైతే పర్చేస్ చేసినప్పుడు ఉంది. అలానే ఇప్పుడు కూడా 269 రూపీస్కి ఫ్లిప్కార్ట్లో అవైలబుల్లో ఉంది. ఒకవేళ ఎవరైనా కొనాలి అనుకుంటే నేను డిస్క్రిప్షన్లో లింక్స్ అయితే ఇస్తాను, ఒకవేళ వెళ్ళి చెక్ చేయండి. అండ్ థర్డ్ థింగ్ ఏంటి అంటే మనకి క్రింపర్ అండి, హెయిర్ క్రింపర్. ఇది ఒక మినీ క్రింపింగ్ మిషన్ అండి. హీటప్ టైం వచ్చి 30 సెకండ్స్లో ఇదైతే హీట్ అయిపోతుంది. నేను కొనేటప్పుడు అయితే 299 రూపీస్కి ఉంది, ఇప్పుడైతే 399 రూపీస్కి ఉంది. ఒకవేళ ఎవరికైనా కావాలంటే లింక్ అయితే ప్రొవైడ్ చేస్తాను, చూసేసేయండి. అలానే ఈ వీడియో కనుక నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోని లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ సో మచ్.